ได้อีกแล้ว ใส่งาม ใส่งาม ใส่งามเลยตัวนี้ โอ้ย ชุดอะ งามๆ เลย ป่านาป่านี่เฮา พี่น้องเอ้ยนี่ ได้สองสามตัวนี่ก็ลาบอิ่ม ฮะ นี่ ป้าใหญ่เพิ่นก็ลงมานำพุ้นน่ะ เพิ่นมาหาใส่ปุ๋ยใส่หยังเพิ่น บรรยากาศแลงๆ มาหาเลาะไฮ่เลาะนา หาซี้นเป็ดซิวๆ พักผ่อนหย่อนใจ แบบหาอยู่หากินไปนำเนาะ มื้อได้ มื้อบ่ได้ มื้อได้ มื้อนี้ก็ได้ โอ้ย ใส่งามๆ เลยนี่นะ สิเอาเมือเฮ็ดได้กินเนาะ พี่น้องเนาะ ขอคำคิดคำเห็นหน่อยเด้อ เฮาได้มันแบบบ่หลายนะ ได้เต็มที่ก็ประมาณอยู่บ่า 10 โต หรือว่า 10 กว่าโตนี่นะ เจ็ดแปดโตไปสินะ เนาะ กะปิ้งกะเบื่อกินเลยเนาะ เฮ็ดแนวใดกะจักความสิเฮ็ดกิน เพราะว่าเฮาได้กินปลาตลอดเนาะ เฮากะหาบ่จักยามแล้ง บ่จักยามฝน เฮาหาได้ตลอดนะ อันนี้กะยังมีเอฟซีหลายคนอยู่ เพิ่นบอกว่าเอาไปลาบกินเด้อลุงใหญ่ ว่าซั่น เฮากะสิลองเบิ่ง แต่ว่าเฮากะเฮ็ดบ่เป็นเนาะ งามอีหลีเด้อพี่น้องเอ้ย ปลานะ ใส่งามเลยนี่ ปลาขาวบ่ ปลาขาวนาบ้านเฮานี่ ใส่งามๆ เลยนี่ หมานบ่ โอเค ส่ำนี้ก็ได้เนาะ ปลาน้องบ้านนาเฮา ใส่ นี่ เบื้องหลังการหาปลา ทักทาย ทักทายตอนสวยๆ เด้อพี่น้อง ไป ลงท่งไฮ่ท่งนามานี่ เห็นบรรยากาศครึ้มฟ้าครึ้มฝนเนาะ ตกอยู่กะตกบ่แฮง หลังจากน้ำบ่มากกะพอมีน้ำอยู่ห้วยอยู่ฮ่องพี่น้องเอ้ย กะลงไปก่อน ลงไปหาอันซี้นเบ็ดก่อน ได้เบ็ดคันไม้ไผ่นี่เฮ็ดเอาเอง บ่ได้เอาเบ็ดอันนั้นมานี่ โอ้ย โคตร โคตรหอยนี่ ใหญ่คักใหญ่นี่ หอยใหญ่ หอยใหญ่ เก็บหอยให้ป้าใหญ่เพิ่นก่อน โอ้ ป้าใหญ่เพิ่นก็ลงไปหาเก็บหอยอยู่พุ้น บรรยากาศดีมื้อนี้อยู่ท่งไฮ่ท่งนาเฮา มันครึ้มๆ นะ แล้วสิไปหาซี้นเบิ่งปลาขาวก่อนพี่น้องเอ้ย บ่ได้กินหมกปลาโดนเติบเลย อันน้ำบ่มากกะบ่มีปลากินแล้วบัดนี้ ก็สิถือเบ็ดลงไปกับป๋องขี้เดือนนี่ ของใส่คอนี่ แล้วก็มีเหยื่อปลากดนำมื้อนี้ แต่สิลงไปเบิ่งมันบ่มีน้ำโตนกะปลากะบ่มีปลาใหญ่ดอกแถวนี้ สิมีแต่ปลาขาวน้อยหรือว่าปลาแยงปลาหยังไปซั่นแหละเนาะ ไปห้วยน้อยเฮาก่อน เห็นบรรยากาศดีกะสิลงไป ไป หมานบ่หมานกะมาลุ้นกันพี่น้องเอ้ย มื้อนี้บรรยากาศดีกะอยู่เฮือนกะบ่จักควบที่อยู่เนาะ มีแต่นั่งกับนอน แล้วก็เมื่อยอยู่นะ นานค่ำนานมืด บัดนี้ออกไปท่งไฮ่ท่งนากะคือค่ำไวแน่นะ อ่ะ มาลุ้นกันพี่น้องเอ้ย กำลังลงไปอยู่นี่เนาะ ค่อยนะ แน่นอนบ่ แน่นอนบ่พี่น้อง เบ็ด เฮ้ย ลุงใหญ่เนี่ย หมากเบ็ดนี่ใหญ่กว่าปลา โอ้ย โชคข่อย โชคใหญ่ โชคใหญ่หล่นทับบ่นี่ เบิ่งแน่ ปลาซิวก็ยังถืก โหดว่าแต้มแรกได้นี่นะ จักมันสิลุ่ง จักมันสิล่วงแล้ว ก็พ้อก่อนแบบนี้นะ แต่หมากเบ็ดก็ยังใหญ่กว่าปลาเลย อ้า โอ้ย พี่น้องเอ้ย ตาย เฮ็ดจั่งกันพ้อแต่ เอ้ย สิเอาเห็นเหยื่อมันเลยบ่ เอาเห็นเหยื่อปลาใหญ่นี่ แถวนี้บ่มี บ่ค่อยมีปลาใหญ่ดอก ถ้าแม่น้ำใหญ่นี่ เออ เอาปลาน้อยเฮ็ดเหยื่อมันก็สิไคอยู่ โอ้ เอา ปลด ปล่อยเพิ่นไป ปลดว่า ปลากับปลาคักปลาแน่ หมากเบ็ดจนใหญ่กว่า เอ้ย ยังบ่ได้เด้อพี่น้องเอ้ย แต้มแรกกันใหญ่ครับเนาะ มาปอนแต้มแรกกะ หมากเบ็ดใหญ่กว่า ผสมกับน้ำนี่แหละ น้ำหน่อยเนาะ มาลุ้นอีกต่อไป หากะแต้มแรกอีกนี่ ปล่อยเพิ่นซับ ห้วยบ่มี ออกมาแถวไฮ่นา นี่ มาเบิ่งอันปลาถืกเบ็ดเพิ่น เพิ่นก็ใส่เบ็ด ใส่เบ็ดเสียบเลี้ยงตาอยู่หัวเด้อเพิ่นก็ โอ้ย ถืกปลาจังเลย นี่ ปลาเข็งน้อย โอ้ย เบิดตัวนี้บ่ ปลาบ้านเฮาเนาะ เอามาเอาเด้อ เจ้าของเบ็ดเด้อ ได้ถืกเด้อ นี่ เฮ็ดดงๆ อยู่นี่ เพิ่นเสียบไปก่อน เฮาก็เลาะหาสิกเบ็ดมานำหลัง ลงห้วยบ่ถืก บ่ได้อยู่ ปลาขาวน้อย เลยออกมาหาสิกแถวไฮ่นาบาดนี้ กะตอดอยู่แถวไฮ่นานี่กะปลาน้อย แต่ปลาน้อย ปลาบ่ใหญ่ เบิ่งนี่มาลุ้นเบิ่ง ตรงนี้มันดึงอยู่ตรงนี้ มาได้บ่ เพิ่นก็เสียบเบ็ดเลาะมานำคันเดียวกันเนี่ย เพิ่นเสียบมาเนี่ย ของเพิ่นถืกปลาเข็งน้อย เอาหัวลมออกเลยพี่น้องเอ้ย บาดนี้ จังใดเด้บาดนี้ ถ้าฝนตกวันนี้คือสิ ปลาก็คือสิทยอยลงอยู่มั้งบาดนี้ คลิปนี้บ่ดึงบาดนี้ เอ้า นี่ก็ขี้กะเดือนไป สิได้เลาะเมือแหละบาดนี้ เมื่อยแล้ว ได้ออกมา พอสบายใจ เพราะว่าค่ำไปอีกกันเนาะ มันนานค่ำอยู่เฮือนก็ได้ ออกมาหาสิกเบ็ด นี่ นี่ ดึงเลย ดึงเลย ปุ๊บ ดึงเลยนะ นะ เนี่ยพี่น้อง ปลาขาว นะ ปลาขาวนาเฮา ไปซับนี่ก็พอสมควรอยู่นะ ปลาขาวหางแดงนี่ ธรรมดาอยู่ตัวนี้ แถวไฮ่นาพอได้อยู่ ต้องไปห้วยบ่ได้จักดี่เลย เอ้า กดก่อน ตกน้อยก็เอาเลยเนาะ เห็นได้ปลาบ้านเฮาพี่น้องเอ้ย ซับนี่แบบนี้น่ะ มันก็ใส่งามๆ อยู่ดอก มันก็ นี่ ใส่ขี้เดือนมานี่ โอเค พี่น้องเลาะ หาสิกเลาะไปนี่แหละ ได้อีกแล้ว มาเลยนะ ใส่กะบ่ใหญ่ ปลาบ้านนอกบ้านนาเฮา ก็สิประมาณนี้แหละ มันอึดมันอยากพี่น้องเอ้ย หาอยู่หากินกะปลาขาวน้อยแบบนี้แหละนี่ คำว่าเฮาดุหาสิก มันดุมันสิก มันนั่งไปนำต้นไม้ต้นตอคมไปนี่ก็พอได้กินอยู่เนาะ แบบบ่ต้องซีเรียส แบบว่ามาชิวๆ นะพี่น้องเนาะ มาพักผ่อนว่าซั่นซะนะ อย่าไปกดดันว่า โอ้ย มื้อนี้ย้านได้กิน หรือว่าย้านบ่พอกินจั่งซี้ มันเรื่องได้เรื่องบ่ได้มันก็ขึ้นอยู่กับดวงวาสนาเนาะ หาอยู่หากินกะบ่หมานดอก บ่ว่าทั้งครอบทั้งครัวก็บ่ได้ขาด แบบว่าเพิ่นก็บ่ได้คองอยู่คองกินดอก เฮาก็มาแบบพักผ่อนว่าซั่นซะ มาสิกทางเฮามัก เฮามักหาปลาแบบนี้เนาะ คือลุงใหญ่นี่ก็มักออกมาแบบชิวๆ มาหานั่งตกเบ็ดตกหยังไป เย็นๆ บรรยากาศฮ่มๆ แบบนี้ครับ มันแดดก็บ่เป็นแต่มาได้มื้อนี้ บรรยากาศดีออกมานี่ เอาปลาน้อยแบบนี้เลยพี่น้องเอ้ยนี่นะ หาไป โอเค สิประมาณนี้เลย เฮาก็สิเลาะไปตามไฮ่นานี่แหละ ไปตามฮ่ม อันนี้ก็บ่แม่นนั่งอยู่แดดเด้นี่ ฮ่มจานมึงเนี่ย ฮ่มจานใหญ่นี่ ลมเย็นๆ ซะ โอ้ย เงียบสงัด พี่น้อง คักก็ดี เอา มักไผมักมันบ่ว่ากันเนาะพี่น้องเนาะ บางคนก็ อู้ย เป็นบ้าบ่ ว่าซั่น มาหาตึกเบ็ดตึกหยังได้ปลาน้อยปลาหยัง นี่แหละ เพิ่นก็บ่ได้คองอยู่คองกินดอก ครอบครัวก็ เฮาก็มีแล้ว แนวอยู่แนวกิน เฮาก็ อันนี้ก็ เฮามาแบบใจเฮามักเฮาชอบเนาะ บรรยากาศชิวๆ มาหานั่งพักผ่อนหย่อนใจ อ้าว บ่ต้องคิดหยังหลายพี่น้องเอ้ย นะ โอเค โอเค เอา มาพักผ่อนกันพี่น้องเอ้ย บัดนี้ บรรยากาศยามแลงๆ อยู่ท่งไฮ่ท่งนาคือเก่าเนาะ อยู่เฮือนอยู่ซานกะ นั่นค่ำนั่นมืดพี่น้องเอ้ย ลงมาพักผ่อนคลายเครียด กะบ่แม่นว่าเครียดเรื่องปัญหาครอบครัวหรือว่าเครียดหยังดอกเนาะ จักมันเครียดหยังได้อยู่ มันนั่นค่ำนั่นมืดนี่แหละพี่น้อง ก็เลยลงมาหาคลายเครียด สิกปลาน้อยเล่น บ่ว่าเล่นแล้วได้ก็กิน เอาเมือกินนี่แหละ มื้อวานนี่ก็ลงมาก็ได้พอกินเนาะ ก็ได้พอปิ้งหั้นแหละ แต่มื้อนี้ก็ลงมาอีกช่วงบ่ายๆ บรรยากาศดีๆ พี่น้องเอ้ยนี่ บรรยากาศแบบจั่งใดบุ บอกบ่ถูกเนาะ ต้องมาสัมผัสเอง จั่งสิฮู้ว่า เออ มันบรรยากาศจั่งใด ปลอดโปร่งดี แล้วก็มีที่อย่างที่เฮามักเนาะ ว่ากันบ่ได้อันนี้นะ อย่าดราม่าเด้อ เอามาคลายเครียดไป เรื่องเฮาเครียดเรื่องใดเรื่องใดเนาะ คนมักบ่คือกัน แต่ลุงใหญ่ก็บ่ได้คลายเครียดดอก เว้าพื้นเพื่อพี่น้องเนาะ แบบว่าอยากให้มาลองสัมผัสเบิ่งบรรยากาศแบบนี้นะ ผู้ใดเครียดๆ บางเทื่อออกมาตามหาความฝันเจ้าของเนาะ ความแบบว่า เออ เฮามักแบบใดแบบใดนะ สำหรับสายนี้เนาะ สายธรรมชาติ แบบเครียดนำปัญหาหยังก็แล้วแต่ คือมื้อนี้ก็มันนานค่ำนานมืดอะไรพี่น้องเอ้ย อยู่เฮือนซื่อๆ เนาะ หลังจากเฮ็ดนาเฮ็ดนาแล้วมันก็นานค่ำนานมืด ก็ลงมาทุกมื้อแหละ บางเทื่อเฮาย่างเลาะน้ำไฮ่น้ำนาก็ เออ สบายไปอีกแบบหนึ่ง อันนี้ก็ นี่ ยามนี้พอมาหาซิดปลานิ่น แล้วก็มันก็บ่ได้น้อยปานใดเด้ นี่ ได้สามตัวสี่ตัวกับปิ้งหนึ่งแล้วได้นี่นะ ใส่งามๆ ใส่งามๆ พี่น้องเอ้ย มื้อนี้ เอามา เก็บก่อน แล้วก็ได้หนึ่งแต้มลงมา ยังบ่ได้เหิงปานใดเนาะ หาย่างลงมานี่ หนึ่งแต้มอยู่ป่าเขาเด้อพี่น้องนี่ อยู่ป่าเขางามๆ โอ้ย มาเบิ่งป่าเขาก็สบายใจเลยพี่น้องเอ้ย พุ้นน่ะ เขาก็งามๆ ใกล้บ้านเอา โอเค นี่มีแต่ปลาไซส์นี่ โดดตลอด โอ้ย แย่งเหยื่อเขากินเลยนี่ เอาลงปั๊บ เอาเพิ่นแล้ว เอาไปกินก่อน เออ ปลาไซส์นี่แหละ หลายคัก ไฮ่นาเด้ โอ้ย เดี๋ยวนี่ ไซส์น้อยๆ เลย ฮ้องปลาหยังอันนี้ ปลาซิวบ่ ปลาหางดำนี่ น้อยๆ นี่ ส่ำเล็บมือนี่ กินไวคักปานหยังแบบนี้นะ ผมตะปอดลง ปลามันก็ตัวใหญ่ มันก็กินยาก บ่คือตัวน้อยอันนี้ ตัวน้อยเอาลงไป โอ้ย แย่งเหยื่อตลอดเลยนี่นะ หลายอยู่ หากบ่ได้เอาเพิ่นน้อยๆ แบบนี้นะ อันนี้ก็สิปลดออกก่อน ปล่อยเพิ่นใหญ่ก่อน พอดีบัดยามมันลงนี่สิรุ่นนี้หลายๆ เนาะ ลงไฮ่ลงนา ลงตอนลงลีเนาะ มันสิรุ่นนี้หลายคัก ปลดออกก่อน ปลดออกก่อน เสียเวลาเลย โอ้ย จักสิเขามากินหยังเนาะน้อยๆ นี่ เพื่อสิได้อีกตัวหนึ่ง ส่วนหลายมีแต่ตัวน้อยๆ กิน เออ ถามว่าไซส์นี่ก็สิเป็นโอเคเด้เนาะ ไซส์นี่เนาะ มันก็สองสามตัวก็พอปิ้งได้นี่ ธรรมดา ส่วนหลายปอดลงสิเป็นปลาน้อย โอ้ย ยามแลงๆ พี่น้องเอ้ยนี่ ยามแลงๆ ลมห้วยๆ อากาศเย็นๆ นะ ได้อีกแล้วนี่ ปลาขาวไซส์งามๆ บ่ได้เป็นตัวน้อยปานใดเด้นี่นะ ตัวพอดีปิ้งงามๆ เลยนี่ หาอยู่หากินตามบ้านนอกคอกนาเฮา น้องเอ้ยเนาะ มื้อได้มื้อบ่ได้ มื้อหมานมื้อบ่หมาน แต่มันก็บ่ได้เดือดร้อนกับครอบครัวเฮาเรื่องหาอยู่หากินเนาะ หากินตามธรรมชาติ แล้วเฮาก็สิเป็นหอยเป็นหน่อไม้ที่ว่าเฮาหากินตามฤดูกาลเนาะ แล้วฤดูกาลที่ก็สิเป็นประเภทพวกปลาเนาะ พวกหน่อไม้ พวกหยังนี่แหละหากินได้ อ่ะ โอเคพี่น้อง ได้อีกแล้วนี่ เดี๋ยวเฮาก็สิหาตึกไปอีก ใกล้สิค่ำแล้วเนาะ โอ้ ได้อีกแล้ว ไซส์งาม ไซส์งาม อ่ะ ไซส์งามเลยตัวนี้ โอ้ย ชุดอะ งามๆ เลย ปลานาปลานี่เฮา ยังไงนี่ ได้สองสามตัวนี่ก็ลาบอิ่ม ฮะ นี่ ปลาใหญ่เพิ่นก็ลงมานำพุ้นอะ เพิ่นมาหาใส่ปุ๋ยใส่หยังเพิ่น บรรยากาศแลงๆ มาหาเลาะไฮ่เลาะนา หาซิดเบ็ดชิวๆ พักผ่อนหย่อนใจ แบบหาอยู่หากินไปนำเนาะ มื้อได้มื้อบ่ได้ มื้อได้ วันนี้ก็ได้ ว้าย ใส่งามๆ เลยนี่นะ สิเอาเมือเฮ็ดได้กินเนาะพี่น้องเนาะ ขอความคิดความเห็นหน่อยเด้อ เฮาได้มันแบบบ่หลายอะนะ ได้เต็มที่ก็ประมาณอยู่บ่า 10 โต หรือว่า 10 กว่าโตนี่นะ เจ็ดแปดโตไปสินะ เนาะ กะปิ้งกะเบื่อกินเลยเนาะ เฮ็ดแนวใดกะจักความสิเฮ็ดกิน เพราะว่าเฮาได้กินปลาตลอดเนาะ เฮากะหาบ่จักยามแล้ง บ่จักยามฝน เฮาหาได้ตลอดนะ อันนี้กะยังมีเอฟซีหลายคนอยู่ เพิ่นบอกว่าเอาไปลาบกินเด้อลุงใหญ่ ว่าซั่น เฮากะสิลองเบิ่ง แต่ว่าเฮากะเฮ็ดบ่เป็นเนาะ งามดีเด้อพี่น้องเอ้ย ปลานะ ใส่งามเลยนี่ ปลาขาวบ่ ปลาขาวนาบ้านเฮานี่ ใส่งามๆ เลยนี่ หมานบ่ โอเค ส่ำนี้ก็ได้เนาะ ปลาน้องมันนาเฮา ใส่ใส่ นี่ เบื้องหลังการหาปลา คุ้มค่า คุ้มค่า ไส้เดือนมาสามโต ไส้เดือนมาสามโต พี่น้องเอ้ย ได้ส่ำนี้นะ ได้อีกแต้ม ใส่งามๆ คือเก่า ตัวนี้ก็ได้ มีแต่ปลารุ่นนี้ โอ้ แฮงค่ำแฮงกิน แฮงค่ำแฮงถืก พี่น้องเอ้ย ปลาก็ได้ เสียดายแต่เอาไส้เดือนมาหน่อย เอาไส้เดือนมาสามโต เด็ดเทื่อสั้นๆ เอานี่กลับเมือบ่ ค่ำไกล ใส่งาม ใส่งามเลย ปลาขาวน้อย ปลาขาวนา กะสิประมาณปิ้งหนึ่งหั้นแหละ มื้อนี้ก็พอดีมากินแลงเลยนี่ งามๆ เลย ค่อยค่ำยามแลงลงเลยนี่ ค่ำแล้ว ค่ำแล้ว ค่ำได้มาเลย คือว่าค่ำไวเด้ แป๊บเดียว ทันได้หาฮอดซ้ำ จุดหมายคือว่าสิเลาะลงไปฮอดห้วยฮอดนั่นมาพุ้นแหละ นี่หากะฮอดนาหาใหญ่เฮา หากะฮอดนาหาใหญ่ มาตึกอยู่นาหาใหญ่นี่ สิเบ็ดแถวนี่ ปลาน้อยอันนี้หลายนะ เดี๋ยวค่ำแล้วก็สิเกี่ยวงัวเมือบาดนี่ ไส้เดือนก็เบิดพอดี